वजीर अफजा शमविश यहाँ थलसानी श्रीनिवास यादव ने कहा है कि GHMC में रहने वाले अफराद को तेजतर और बेहतर खिदमात फराहम करने के मकसद से वार्ड ऑफिस निज़ाम कायम किया गया है। उन्होंने कहा कि आवाम की सहूलत के लिए GHMC के हदूद में कायम किए जाने वाले 13 वार्ड्स का आज इफ्तिताह किया गया। इन प्रोग्रामों में डिप्टी स्पीकर पद्माराव गौड़, मेयर गद्वाल विजय लक्ष्मी और कई अवामी नुमाइंदों ने शिरकत की। कांग्रेस तेलंगाना राष्ट्रम गानी भारत देश में कोत्त पार्टी वाले चुप्तर कदा मा चरित्र 130 साल चरित्र अंतर मैं 130 एंडी 50 एंड परिपालन चेसर राष्ट्र ये गुटीकूर पन तो मेरा रायना आ रोज पेदवा पेंशन आलोचन तसा वाल मरी गृहलक्ष्मीलाजु केसीआर गार 3 लक्षल नक्षलेंटे नेमेंटे कहींसम स्टडी चेसरा ప్రభుత్వ రెవెన్యూ ఎంత ఉన్నది ఈ ఖజానా నుంచి ప్రజలకు అంటే ఓట్లు దండుకునే కార్యక్రమం తప్ప ఏ రోజు కూడా ప్రజల కోసం ఆలోచించిన పార్టీ కాంగ్రెస్ కాదు అందుకే ఊకనంపుడు ఉపన్యాసాలు అలవి గాని ఆమిలన్నీ మొన్న కర్ణాటకలో చెప్పారు పెన్షన్లు ఇస్తామన్నారు బస్ పాస్ ఫ్రీ అన్నారు ఇంకా చాలా కార్యక్రమాలు చెప్పారు కరెంటు కూడా మరి 12 గంటలు కరెంట్ ఇస్తామని చెప్పారు మీరు నెట్లో కొట్టండి మొన్ననే కదా గవర్నమెంట్ ఫార్మేషన్ అయింది చేతులు ఎత్తేసారు కాబట్టి కాంగ్రెస్ పార్టీని ఎవరు నమ్మేటోడు లేడు ఈ రాష్ట్రంలో కూడా ఈ దేశంలో కూడా ఎవరు నమ్మేటోడు లేరు ఎందుకంటే వాళ్ళది ఏంటంటే కొత్త పార్టీ వచ్చింది కొత్త ప్రభుత్వం వస్తుందంటే చెప్పడానికి కానీ వినడానికి కానీ చాలా అర్థం ఉంటుంది వాళ్ళ చరిత్రనే కదా రైతాంగానికి నీళ్ళు ఇచ్చిన చరిత్ర లేదు రైతాంగానికి కరెంట్ ఇచ్చిన చరిత్ర లేదు రైతు బంధు రైతు భీమి ఇచ్చిన చరిత్ర లేదు ఇప్పుడు వచ్చి అధికారం కోసం మేము ఏ గడ్డి అయినా తింటామని రోజు ఒక డిక్లరేషన్ అని పెట్టుకుంటాం ఆ డిక్లరేషను మూతి దూడ్చుకొని కూడా పనికిరాదు అది కాబట్టి నేనేమంటే ప్రజలు అంత అమాయకంగా ఎవరు లేరు అది గుర్తుపెట్టుకోవాలి 3 साल से जेरल्तवा स्कॉलरशिप्स की रकम की इजराई का मुतालबा करते हुए तलबा तंजीमों ने एहतजाज किया। उन्होंने 3,500 करोड़ रुपये के बकाया जात की रकम फौरी जारी करने का मुतालबा करते हुए वज़ीर तालीम सबीता इंद्रा रेड्डी के क्वार्टर्स का मुहासिरा करने की कोशिश की जिससे कुछ देर के लिए कशीदगी फैल गई। तलबा को पुलिस ने गिरफ्तार कर लिया। पुलिस ने सूर्यापेट जिले में BSP कारकुनों को हिरासत में ले लिया। BSP सरबरा प्रवीण कुमार ने एहतजाज की अपील की थी। BRS कायद जानैया यादव के खिलाफ वजीर जगदीश रेड्डी की जानिब से गैर कानूनी मुकदमा दर्ज करवाने का इल्ज़ाम लगाते हुए ये एहतजाज करने की अपील की गई थी। इन एहतजाजों को पुलिस स्टेशन मुंतकिल कर दिया गया। कुतुबुल्लापुर BJP और BRS के कायदीन और कारकुनों की बड़ी तादाद ने कांग्रेस में शमूलियत इख्तियार कर ली। सदर PCC रेवंत रेड्डी ने उनको खंडवा पहनाया और पार्टी में उनका इस्तकबाल किया। सरकारी मेडिकल कॉलेजेस और दवाखानों में स्पेशलिस्ट डॉक्टर्स के लिए लाजमी गवर्नमेंट सर्विस रूल्स पर अमल करने के काम जारी किए गए हैं। रियासत में 26 अजला में 26 मेडिकल कॉलेजेस हॉस्पिटल्स 1,159 स्पेशलिस्ट डॉक्टर्स के लिए सरकारी दवाखानों में 1 साल तक पोस्टिंग देने के काम डायरेक्टर तिब्बी तालीम ने जारी किए हैं।
जम्मू कश्मीर के उधमपुर में रक्षाबंधन के मौके पर स्कूली तालिबात ने सीआरपीएफ के जवानों को राखी बांधी। इन जवानों ने तालिबात को रक्षाबंधन की मुबारकबाद पेश की। माइनमपल्ली सेवा के सदर एम रोहित ने कहा है कि वो असेंबली इंतखाबात में मेदक हलके से मुकाबला करेंगे। उन्होंने कहा कि आवाम ही उनका हाईकमान है, हलके के आवाम के लिए वो हमेशा दस्तियाब रहेंगे। हवेली घनपुर मंडल के बाजी रेड्डी पल्ली और दीगर मवाजात का उन्होंने तफसीली दौरा किया। उन्होंने इस मौके पर वाटर प्लांट का इफ्तिताह भी अंजाम दिया। మరి గ్రామ గ్రామంకి పోతా ఉన్నాం, వాళ్ళ సమస్యలు తెలుసుకుంటా ఉన్నాం, ఆ సమస్యలు అన్ని తీర్చే విధంగా మరి మేము పనిచేస్తా ఉన్నాం. అంటే నేను ఏం చెప్తా ఉన్నా అంటే మేము ఎప్పుడు కూడా మాటలు చెప్పలే, ఏదున్నా చేతలలో చేసి చూపించినాం. ఇప్పుడు మీ ఊరు కూడా 3 బోర్లు వేసి వాటర్ ప్లాంట్ పెట్టినాకనే మేము రావడం జరిగింది. ఇంతకుముందు వచ్చి దానికన్నా ముందు వచ్చి ఏదో పిఎన్ మాటలు చెప్పి ఏదో మోసం చేసి చేయాలనే ఉద్దేశం నాకు ఎప్పుడు లేదు, ఎప్పుడు ఉండదు. మీకు సేవ చేయాలనే ఒక ముఖ్య ఉద్దేశం, ఒక ముఖ్య కోరికతోటే మరి మేము ఇక్కడికి రావడం జరిగింది. కాబట్టి మీకు ఒకటే చెప్తా ఉన్నా, మరి మా మైనంపల్లి సేవా సమితి, మా మైనంపల్లి సోషల్ సర్వీస్ ఆర్గనైజేషన్ ద్వారా మరి మీ కష్టాలు తెలుసుకుంటాం, మీ కష్టాలలో పాల్పంచుకునే విధంగా మరి మేము ముందుకు పోతామని చెప్పి ఎమ్మెల్యే ఉన్నప్పుడు ఏం సేవ చేసిండు, ఎట్లా సేవ చేసిండు అనేది మరి నాకన్నా ఎక్కువ మీకే తెలుసు. కాబట్టి దాన్ని ఒక 1000 రెట్లు మించే విధంగా మరి మేము భవిష్యత్తులో పనిచేయబోతున్నామని చెప్పి మీ అందరికీ కూడా తెలియజేస్తున్నాను. కాబట్టి నేను ఒకటే చెప్తా ఉన్నాను, ఇప్పుడు ఎలక్షన్స్ వస్తున్నాయి కాబట్టి చాలా మంది వస్తారు, పిఎన్ మాటలు చెప్తారు, ముచ్చట చెప్తారు. కాబట్టి దాన్ని ఏం దేనికి కూడా లొంగకుండా ఎవరికి వేయాలో వాళ్ళకే వేసి మరి మీ మెదక్ ని అభివృద్ధి వైపు తీసుకుపోవాలని చెప్పి మరి మీ అందరినీ కూడా కోరుతా ఉన్నాను. मरकज ने सुप्रीम कोर्ट से कहा है कि जम्मू कश्मीर को मरकजी ज़ेर इंतज़ाम इलाके का दर्जा मुस्तखिल नहीं है और 31 अगस्त को अदालत में इस पेचीदा सियासी मसले पर वाज़े बयान दिया जाएगा। मरकजी हुकूमत के जवाब से सॉलिसिटर जनरल तुषार मेहता ने अदालत को वाकिफ़ करवाया। 5 जजेस की दस्तूरी बेंच जिसकी क़यादत चीफ जस्टिस ऑफ इंडिया DY चंद्रचूड़ कर रहे हैं, आर्टिकल 370 की मनसूखी के खिलाफ दरख्वास्तों की समाअत कर रही है। बेंच ने मरकज़ से कहा कि वो साबिका रियासत में इंतखाबी जमहूरियत की बहाली के लिए एक मखसूस टाइम फ्रेम दे। मेहता ने कहा कि जम्मू कश्मीर का मरकजी ज़ेर इंतज़ाम इलाके का मौक़िफ़ कोई मुस्तक़िल बात नहीं है। जहां तक लद्दाख का ताल्लुक है, इसका मरकजी ज़ेर इंतज़ाम इलाके का मौक़िफ़ कुछ हद तक बरकरार रहेगा। हुकूमत के सरकर्दा कानूनी अहदेदार ने कहा कि वो बेंच के सामने 31 अगस्त को जम्मू कश्मीर और लद्दाख के मरकजी ज़ेर इंतज़ाम इलाके के मुस्तक़बिल के बारे में वाज़े बयान देंगे। हॉस्टल में बुनियादी सहूलतें फराहम करने का मुतालबा करते हुए आसिफाबाद ज़िले में अम्बेडकर चौक में ट्राइबल वेलफेयर रेजिडेंशियल गर्ल्स हॉस्टल की तालिबात ने शदीद एहतजाज किया। इन एहतजाजियों ने कहा कि उन्हें हॉस्टल में मुनासिब सहूलतें दस्तियाब नहीं करवाई जा रही, जिससे उनको मुश्किल सूरत हाल का सामना करना पड़ रहा है। उन्होंने शिकायत करते हुए कहा कि वो गुज़श्ता 3 माह से इसी तरह की सूरत हाल का सामना कर रही हैं। उन्होंने प्ले कार्ड्स के साथ एहतजाज किया और कौम के खिलाफ नारेबाजी भी की। सॉफ्टवेयर इंजीनियर की मुश्तबा हालत में मौत हो गई। ये वाकया ज़िला जगतियाल के कोरटला टाउन में पेश आया। तफसीलात के मुताबिक श्रीनिवास रेड्डी की 3 औलादें हैं, इनमें 24 साल दीप्ति, चंदना और साई हैं।
दीप्ति हैदराबाद में 1.5 साल से सॉफ्टवेयर इंजीनियर के तौर पर काम कर रही थी। वो फिलहाल घर से ही काम कर रही थी। चंदना ने बीटेक मुकम्मल कर लिया और घर पर ही रह रही थी, जबकि बेटा साई बंगलुरु में डिग्री की तालीम हासिल कर रहा था। श्रीनिवास रेड्डी अपनी बीवी के साथ हैदराबाद आया था। दोनों ने पीर की रात अपने दोनों बेटियों से फ़ोन पर बात की। मंगल की दोपहर को फ़ोन करने पर दीप्ति ने फ़ोन नहीं उठाया, जबकि चंदना का फ़ोन स्विच ऑफ था। इस जोड़े ने पड़ोसियों को इस बात की इत्तला दी और उनसे ख्वाहिश की कि वो घर जाकर मालूम करें, जिस पर पड़ोसियों ने उनको फ़ोन पर बताया कि उनकी बेटी दीप्ति मर चुकी है। इस बात की इत्तला पुलिस को दी गई, जिसने इस सिलसिले में मुश्तबा मौत का एक केस दर्ज कर लिया। राजेंद्र नगर के हैदरगुड़ा इलाके में एक नौजवान का बड़ी ही बेदर्दी से कत्ल कर दिया गया। वर्जिश मुकम्मल करने के बाद मोटरसाइकिल के लिए सैलार में दाखिल होने वाले नौजवान पर मोहल्लिक हथियारों से हमला कर दिया गया। हैदरगुड़ा पिलर नंबर 126 के पास एक जिम है, जिसमें मुकामी नौजवान वर्जिश किया करते हैं। मणिकुंडा पुपलगुड़ा से ताल्लुक रखने वाला राहुल सिंह गुज़श्ता कुछ अरसे से वहाँ वर्जिश के लिए जा रहा था। कल शाम वर्जिश के बाद वो मोटरसाइकिल लेने के लिए सैलार में पहुंचा, जहां चार अफराद ने इस पर मोहल्लिक हथियारों से हमला कर दिया और इसके सीने में खंजर घोंप दिया। कातिलाना हमले में नौजवान की मौत हो गई। शादनगर टाउन पुलिस ने चोरी के इल्ज़ाम में 3 अफराद को गिरफ्तार कर लिया और उनके कब्जे से 9,500 रुपये नकद रकम के अलावा सेलफोन जब्त कर लिया। पुलिस ने बताया कि 50 साल गौरी लाल का ताल्लुक मध्य प्रदेश से है। वो कंबल का कारोबार करते थे। उन्होंने दुकान में चोरी की वारदात की शिकायत पुलिस से की थी। पुलिस ने चोरी की वारदात में मुलविस 3 मुलजिमिन को गिरफ्तार कर लिया। అందరికి నమస్కారం. ఈ శ్యామరాణి ఇతను మధ్యప్రదేశ్ చెందిన వ్యక్తి ఫిర్యాదారుడు. మన షాదనగర్లో సాయిబాబా కాలనీలో నివసిస్తున్నాడు. ఇతను ఉట్టిందనే దుప్పట్లు వ్యాపారం చేసిన వృత్తి అది. అయితే వీళ్ళను టార్గెట్ చేసుకొని యూపీ గ్యాంగ్ ఒక ముగ్గురు ముద్దాయిలు, ఇషాద్ అనే కథను, మహఫూజ్ ఒక కథను, ఫరీద్ ఖాన్ వీళ్ళంతా కూడా మీరట్ ముజఫర్ డిస్టిక్కి సంబంధించిన వాళ్ళు. వీళ్ళంతా కూడా ఇక ముగ్గురుగా ఒక టీమ్గా ఫామ్ అయ్యి వీళ్ళని అబ్జర్వ్ చేస్తారు. ఫస్ట్ వీళ్ళు ఎక్కడెక్కడ జనరల్ ఎవరైతే మనకి అదర్ స్టేట్ పీపుల్ దుప్పట్ల వ్యాపారము, అట్లానే కొన్ని బట్టల వ్యాపారము, షూల వ్యాపారం చేస్తామంటారు, మన చౌరస్తాలో చేస్తూ ఉంటారు. వీళ్ళు ఐడెంటిఫై చేసుకొని వాళ్ళతోటి మూమెంట్ చేస్తారు. అంటే వీళ్ళకు వాళ్ళకి పరిచయాలు ఉండవు, చేసుకొని వాళ్ళ ఇల్లు కూడా ఐడెంటిఫై చేసుకొని వాళ్ళు ఏ సమయంలో జనరల్ ఏంటంటే వీళ్ళు నెంబర్ ఆఫ్ పీపుల్ వస్తారు కాబట్టి లాక్ చేయరు. ఎవరు ఎప్పుడు వస్తారు తెలియదు కాబట్టి లాక్ చేయరు. సంపాదించిన కూడా అక్కడ వాళ్ళ బ్యాగులు, వాళ్ళ బిలాంగ్స్ అని కూడా ఇంట్లో పెట్టుకుంటూ ఉంటారు. సో అది పే చేసుకొని 22nd ఈ మంత్లో వాళ్ళు ఉదయం వ్యాపారం కోసం వెళ్తారు. ఆ సమయాన్ని అర్థం చేసుకుని మార్నింగ్ ఇల్లు వచ్చి ఇలా ముగ్గురు 1 లక్ష రూపాయలు నగదు, ఒక సెల్ఫోన్ దొంగతనం చేసుకుని వెళ్తారు. సో వెంటనే కేసు నమోదు చేసుకున్న మన ప్రతాప్, మన రామిరెడ్డి సిఐ గారు, డిఐ గారు, ఎస్హెచ్ఓ ప్రతాపలింగ మాధుర్యంలో, మన ఎస్ఐ నయీముద్దీన్, తర్వాత శరత్, వీళ్ళంతా కూడా ఇల్లు ప్లస్ క్రైమ్ టీమ్ మెయిన్, వీళ్ళందరూ క్రైమ్ టీంలో అందరూ సభ్యులు. దీనిలో ఒక మంచిగా వర్కౌట్ చేశారు. టోటల్ టెక్నిక్ మొత్తం కూడా మ్యాక్సిమం దీని వర్కౌట్ కూడా సాంకేతిక పరంగా ఎఫెక్ట్ చేశారు. ఫైనల్ ముగ్గురు ఐడెంటిఫై చేసుకున్నారు. ఐడెంటిఫై చేసి ట్రాక్ చేసిన తర్వాత వాళ్ళు అప్లెండ్ చేస్తే వాళ్ళ దగ్గర నుంచి 95,000 క్యాష్, ఒక సెల్ఫోన్ స్వాధీనం చేసుకున్నారు. వీళ్ళు ఈ కేసుతో పాటు ఇంకా వేరే చోటు రాయచూరు జిల్లా ఒకటి, ఇంకోటి మన పక్కన ఉన్న డిస్టిక్లో జడ్జల ఇన్ఫ్లూ చేశారని చెప్తున్నారు. అవి మిమ్మల్ని వెరిఫై చేస్తున్నారు. వాటి మీద కూడా ఒకసారి కంప్లైంట్ వచ్చిన తర్వాత ఆ కేసులు కూడా వాళ్ళతోటి దాని పీటీ వాళ్ళు వేసుకుని ఏర్పాటు చేస్తాం. ప్రదర్శించిన ముగ్గురిని కూడా ఈరోజు కోర్టు పోటీ చేస్తాం. అఫెన్స్ మనకి యాక్చువల్గా మన కాడ ఉన్న అఫెన్స్ ఇదే కూడా ఫస్ట్, వీళ్ళకి వచ్చిన తర్వాత ఫస్ట్ మా దగ్గర అఫెన్స్ చేశారు. సో తర్వాత అంతకుముందు వెళ్ళి రాయచూడ దగ్గర చేస్తాను, బట్ వెరిఫై చేస్తున్నాం ఆ కేసులు. మన ప్రాపర్టీ మాత్రం అవుట్ ఆఫ్ 1,90,000 క్యాష్ రికవర్ అయింది. ఒక 5,000 వాళ్ళు ఏమి పర్సనల్ ఎక్స్పెన్స్ వాడుతున్నారు. సెల్ఫోన్ అయితే ఇండియాక్ట్గా దొరికింది.
జర్మన్టన్ సూపర్ స్పెషాలిటీ హాస్పిటల్, డాక్టర్ మీర్ జవాద్ జార్ ఖాన్, సీనియర్ ఎక్స్పీరియన్స్డ్ ఆర్థోపెడిక్ సర్జన్, బోన్ ఫ్రాక్చర్, జాయింట్ రిప్లేస్మెంట్, హిప్ రిప్లేస్మెంట్ ఆర్ స్పైన్ సర్జరీ కామయాబీ సే అంజామ్ దే రహే హై. ఇస్కే అలావా న్యూరో సర్జరీ, కార్డియాలజీ, గైనకాలజీ, డెంటల్, జనరల్ మెడిసిన్, డయాలిసిస్ ఆర్ ఫిజియోథెరపీ జైసే శోబజాత్ మే ఇంతహాయి కామయాబీ కే సాథ్ వాజిబీ ఫీస్ మే ఇలాజ్ కియా జా రహా హై. షేరింగ్ ఆర్ ప్రైవేట్ రూమ్స్ అస్పతాల్ మే 24 ఘంటే MRI, CT స్కాన్, 2D డిజిటల్ ఎక్స్రే, అల్ట్రాసౌండ్, ఆపరేషన్ థియేటర్, ICU ఆర్ ల్యాబ్ కీ సహూలత్ దస్తయాబ్ హై. ఆప్కీ ఉమ్మీదో కే ముతాబిక్ జర్మన్టన్ సూపర్ స్పెషాలిటీ హాస్పిటల్, పిల్లర్ నంబర్ 150, అతాపూర్, హైదరాబాద్.